సింహాలు సఫారీ వాహనాలపై ఎందుకు దాడి చేయవో తెలుసా? క్రూరమైన మృగాలకు రాజైన సింహం కూడా సఫారీకి వెళ్లేవారు ఓపెన్ జీప్ లో సింహాలను చాలా దగ్గర నుంచి చూస్తున్నా ఎలాంటి హాని చేయదు. శాస్త్రీయ పరంగా సింహాలు మంచి చెడులను గ్రహించగలవు. మనుషుల మీద దాడి చేయడం వాటికి కూడా హాని కలిగిస్తుందని నమ్మే సింహాలు సఫారీ జీప్ లో జోలికి వెళ్లవు. అంతేకాకుండా సింహం కన్ను వాహనాన్ని చూస్తే అది ఒక పెద్ద జీవిలా కనిపిస్తుంది. ఎలాంటి క్రూర మృగమైనా తనకంటే పెద్ద జంతువులతో తలపడాలనుకోదు కాబట్టి ఆ భారీ ఆకృతిని ఎదుర్కోవడం ప్రమాదంగా భావించి వాహనాలు పక్క నుంచి వెళ్లినా అవి పట్టించుకోవు. వాటిని డిస్టర్బ్ చేసేలా పెద్ద శబ్దాలు లేదా అల్లరి చేయడం లాంటివి చేస్తే హెచ్చరికగా గర్జించవచ్చు. నిజానికి అన్ని జంతువుల్లో మనిషే క్రూరుడు. ఎందుకంటే ఏ జీవి కూడా అనవసరంగా ఇతర జీవికి హాని తలపెట్టదు.